สบายดีกันยามเช้าพ่อแม่พี่น้อง มื้อนี้จิถ่ายให้เบิ่งว่าไปฮ้านจีนได้หยังมาแด่ อันนี้ก็เป็นข้าวปุ้นเด้อ ข้าวปุ้นแห้ง แต่ว่ากะจกไปกินแล้วล่ะวะ ข้าวปุ้นแห้ง เห็นบ่ อันนี้ 2 กิโลครึ่ง เพราะว่า 5 กิโลครึ่งหั่น 20 ยูโรพี่น้อง อันนี้ซื้อมา 2 กิโลครึ่ง เห็นบ่ 2.5 10 ยูโรได้นี่ได้ 350 บาท อันนี้ผักกาดขาว ผักกาดขาวนี่ข้อยก็บ่ฮู้ว่ามันโลเท่าใดพี่น้อง เขาเจ้าบ่มักติดราคา ฮ้านจีนนี่สั่งอย่างเดียว เขาเจ้าบ่มักติดราคา อยากได้หยังนี่ก็ต้องไปถาม ไปถาม ไปถาม ถ้าติดราคาเขาเจ้าย้านบ่แบบว่าคนบ่ซื้อ เพราะว่ามันราคาค่อนข้างแพงพี่น้อง อันนี้น่าจะเป็นแบบว่าโลกว่าพุ้นละนี่นะ ข้อยก็ซื้อมา อันนี้บ่ฮู้ชื่อพี่น้อง บ่ฮู้ชื่อว่ามันคล้ายๆเห็ดที่แบบว่าใส่ยงใส่ยำหั้นนะ ข้อยก็บ่ฮู้ว่ามันชื่อหยังพี่น้อง จำชื่อบ่ได้ อย่าว่ากันเด้ออันนี้เด้อ เห็ด อันนี้ก็เป็นเส้นข้าวเปียก เส้นข้าวเปียกที่ว่าข้อยเคยลงคลิปเวลากินนั่นแหละพี่น้อง ขึ้นราคาได้ ช่วงหนึ่งหั่นบ่กี่บาท ช่วงหนึ่งก็บ่ฮอด 50 บาท ช่วงหนึ่งนี้บัดมา บัดข้อยไปซื้อช่วงนี้นะพี่น้อง พักหลังๆข้อยซื้อราคาถูก แต่ว่าข้อยไปพักนี้ราคาขึ้น ขึ้นตั้งเป็น 25 บาทราคาหั้นนะ แล้วอันนี้ อุ้ย หนักคัก อันนี้ 5 กิโลพี่น้อง นั่งก่อน 5 กิโลนี่ อันนี้เส้นค่อนข้างจะเส้นน้อย อันถุงนั่นแหละแม่นเส้นใหญ่ ข้าวปุ้นแห้งเด้อ หรือว่าขนมจีนแห้ง อันนี้ 5 กิโลนี่นะ 5 กิโลนี่ก็คือกัน ราคาเท่าๆกันเนาะ 5 กิโลนี่ก็ 20 ยูโร 700 บาทคือกันพี่น้อง แล้วแต่เงินขึ้นเงินลงเนาะ ถ้า 1 ยูโร 35 ก็ 20 ยูโรนี่ก็ 700 บาท แต่ถ้าหากว่าเงินขึ้น 1 ยูโร 40 บาทก็เป็น 800 บาท แต่ว่าช่วงนี้เนาะ ข้อยก็บ่ฮู้กันว่าราคาเรทเงินมันเท่าใด ข้อยก็ตีไปก่อนว่าเส้นสาม ตี 35 บาท อันนี้ 5 ยูโรกว่านี่ล่ะพี่น้อง แต่ก็บ่ฮู้แน่ชัดว่า 5 ยูโรเท่าใด ข้อยถามเขาเจ้าว่า 5 ยูโรกว่า อันมันเป็นเส้นแบบเส้นสีอันขาวๆนี่นะ ข้อยก็เลยลองซื้อมากินเบิ่งว่าซั่นซะ ที่ผ่านมาหั่นก็โดนเติบหลายปีแล้ว เคยซื้อมากินก็แซ่บอยู่พี่น้อง เอาไว้มาตอกมาต้มจั่งซี้นะ แล้วก็อันนี้ ส่วนหลายเส้นหมี่ซื้อมาเนาะ เส้นหมี่ซื้อมาข้อยจะเป็นซื้อแบบถุงใหญ่ๆคือบ้านเฮาหั้นนะพี่น้อง มันจะมีแบบว่าหนึ่งชั้น สองชั้น สามชั้นหั้นนะ มื้อนี้ข้อยเห็นเขาเจ้าแบบเอามาขายแบบนี้ ข้อยก็เลยซื้อแบบนี้มา มันสะดวกสบายง่ายในการกินเนาะ อยากกินน้อยก็เอาไปก้อนหนึ่ง ก้อนหนึ่ง อยากกินหลายก็เอาไปสองก้อนจั่งซี้นะ มันง่ายสะดวกในการกิน ข้อยก็เลยเอามา ราคาก็บ่ได้แพงหลาย 70 กว่าบาท แล้วก็เป็นเห็ดหูหนูนำได้ เห็ดหูหนู เห็ดตัน แล้วก็เป็นนี่แหละเนาะ อันนี้ก็คือกัน ซื้อมาสามถุง ข้าวเปียกนี่ก็ได้ แล้วก็มีบักฮอกบักฮุ่งพี่น้อง แล้วก็น้ำปลา น้ำปลากับอัน น้ำปลาขวดหนึ่ง กับซีอิ๊วกาเห็ดหอมนี่นะ ขวดหนึ่ง เพราะว่าอัน 2-3 เดือนหลังข้อยซื้อมาก็ยังอยู่ว่าซั่นซะ แล้วก็เป็นพวกฮงพวกเห็ด แล้วก็เป็นบักฮุ่ง บักฮุ่งหั้นได้มา 5 กิโล ก็ลงคลิปไปแล้วแหละเนาะพี่น้อง ถามว่าได้ส่ำนี้นะพี่น้อง มันราคาเท่าใดนี่ได ได้ของบ่กี่อย่าง ราคาหั้นนะ 80 กว่ายูโรพี่น้อง ได้ของอ้อยเยาะเยะส่ำนี้ได บ่ได้หลายอย่างได ได้ส่ำที่ว่าข้อยถ่ายลงนี่ล่ะ แล้วก็ได้เห็ดมา อันได้เห็ดหั้นมาก็ เห็ดก็มา เห็ดขาวๆนะ เห็ด แล้วก็เดี๋ยวข้อยลงคลิปให้เบิ่ง อันเห็ดที่ว่าข้อยผัดนะ ก็ได้มาก้อนหนึ่ง แล้วก็เห็ดเข็มทองหั้นถุงหนึ่ง แค่นั้นนะพี่น้อง แค่นั้นก็ส่ำนั้น ก็ราคาก็เกือบ 3,000 แล้วพี่น้องเอ้ย นี่ล่ะของอ้อยเยาะเยะ ได้บ่หลาย ได้ของส่ำนี้ ข้าวเหนียว ขาดข้าวเหนียวพี่น้อง ไปซื้องวดนี้ข้าวเหนียวบ่มีว่าซั่นซะ ก็เลยบ่ได้มา นี่ล่ะราคาที่ซื้อ แล้วอันนี้ก็เป็นเห็ดที่ว่าข้อยได้ซื้อมาสองถุงจากร้านจีนพี่น้อง มันจะมีเห็ดเข็มทอง เห็ดเข็มทองนี่ก็บ่แพงเด้ 40 กว่าบาท อันถ้าหากว่าซื้ออยู่ซูเปอร์มาร์เก็ตแถวบ้านข้อยนี่ราคาก็ค่อนข้างจะแพงเนาะ แล้วก็อันนี้ก็เป็นเห็ดที่แบบว่าซื้อมาคือกัน แต่ว่าก็บ่ฮู้ชื่อเด้อพี่น้อง ค่อนข้างจะแซ่บ แต่ว่ากลิ่นมันค่อนข้างจะแบบว่าออกกลิ่นแฮงๆ หน่อยนึงว่าซั่นซะ คล้ายๆ กับอันกลิ่นเห็ดตายเบื่อหั่นล่ะพี่น้อง กลิ่นมันหั่นนะ แต่ว่าก็เวลาเฮ็ดกินแล้วก็กลิ่นมันก็หายไป